އެކަމަކު އެމީހުންގެ އެންމެ އަޑިއަށް އަހަރުމެންގެ ލޯތަކަށް ވަދެވެން ޖެހޭނެ. އެމީހުންނަކީ އަގެއް ނެތް ނިކަމެތިން ކަމުގަ ވިޔަސް. މިހާރު ވިސްނިއްޖެތަ ޤާރޫން؟ ރަނގަޅަކަށް ނުވިސްނުނު. ކީއްވެތަ ފާޅު ނުކުރަން ތީނީ؟ އަދިވެސް ކަލޭ ތިހުންނަނީ އެމީހުންގެ މީހަކަށް ވެގެން ދޯ؟ ކީއްވެ އެމީހުންގެ އަވަށަށް އަހަރަކު އެއްފަހަރު ނޫނީ ދެފަހަރު ޒިޔާރަތް ކުރަން ނުދަނީ؟ ކީއްވެ ގޮސް އެމީހުންނަށް ކުދިކުދި ބައިން ހަދިޔާ ގެންގޮސް ނުދެނީ؟ އެއީ އެއްވެސް އަގެއް ނެތް އެއްޗެއް ނޫން އެމީހުންނަށް ދޭން ބަލާއިރު. ދަރިފުޅާ، އެއީ ތެދެއް. ކަލޭގެ ސާހިބާގެ ބަސްފުޅު އަހާބަލަ. އެއީ އާމޫން އިލާހުގެ ވަޙީގެ ބަސްފުޅާ ވަރަށް ގާތް ބަސްފުޅެއް. ކަލޭ އަހަރެމެންގެ އަވަށަށް ޒިޔާރަތްކޮށްލުމަކީ، އެމީހުން ކުރާ އުއްމީދުތައް އާވެގެންދާނެ ކަމެއް. އެމީހުން ކަލޭގެ ޚިދްމަތުގަ އުޅޭހިތްވުން ވެސް އިތުރުވާނެ. އެމީހުންނަކީ މުދަލަށާ ޚިޔާނާތްތެރިކަމަށް ވަރަށް އެދުންވެރި ބައެއް. އަހަރެން އެމީހުންގެ ގޮތް މާ ބޮޑަށް ދަންނަ. ނިބްހޫރް، އައިސްބަލަ. މީ ނިބްހޫރު. އަހަރެންގެ މިތުރާ. އަހަރެންގެ ސިއްރުތަކުގެ އަމާނާތްތެރިޔާ. މި ދެމީހުންނާއެކު އަހަރެން ދެއްކި ވާހަކަތައް ކަލޭ ރަނގަޅަށް އަޑުއެހިންތަ؟ އަހަރުމެންނަށް އެހީއެއް ފޯރުކޮށްދެވޭކަށް ނެތްތަ؟ މި ކަންތައްގަނޑުގަ. ކީއްވެތޯ ނުވާނީ؟ އަޅުގަނޑު މިހާރު ފިރުޢައުނުގެ އަނބިކަނބަލުންނާއެކު ގަނޑުވަރުގަ 20 އަހަރު ހޭދަކޮށްފިން. އަހަރުމެންނަށް ހުށަހަޅަން ބޭނުންވާ ކަމެއް އެބައޮތްތަ؟ އާދެ. ޤާރޫނާ އޭނާ ގައުމުގެ ޢިބްރީންނާ ދެމެދުގައިވާ ގުޅުންތައް ބަދަހިކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވާނެ. އަޅުގަނޑުމެންނަށްޓަކާ މަސައްކަތްކުރާ އެޖެންޓުންތަކެއް މެދުވެރިކޮށްގެން، އެމީހުންނަށް ނޭނގޭ ގޮތަކަށް. ކިހިނެއް އެކަން ކުރާނީ؟ އަޅުގަނޑުގެ ހަނދާން ބަލި ނޫންނަމަ ހާބީ ބުނު ނޫތު ކިޔާ ކުއްޖަކު ގަނޑުވަރަށް އައިސް އުޅުނު. ރާނީ ހޮވައިގެން ގެންނަވާ ބޮޑުކުރެއްވި ޢިބްރީ ކުއްޖާ މޫސާގެ އަރިހުގަ އޭނާ ޚާދިމެއްގެ ގޮތުގަ ގެންގުޅުއްވި. މޫސާއަށް ޚިދްމަތްކުރުމުގަ މި ހާބީ އުޅުނު އިރު، ގަނޑުވަރުގަ އުޅޭ ވަރަށް ގިނަ ޢިބްރީންނަށް އޭނާ ތަޢާރަފްވެފަ ވާނެ. އަޅުގަނޑުމެންގެ އޭޖެންޓަކަށް މިދެންނެވި ހާބީ ހެދިއްޖެ ނަމަ، ތިޔަބޭފުޅުންގެ ރޭވުމަށް ވަރަށް ބޮޑެތި ފައިދާތަކެއް ކުރާނެ. ހާބީއާ ގުޅުމުގެ މަސައްކަތް އަޅުގަނޑަށް ދޫކޮށްލައްވާ. އޭނާއާއެކު އެއްބަސްވުމެއް ހެދުން ވެސް. ކަލޭމެން އޭނާގެ ތިމާގެ މީހުންނަށް ފެނިގެން ނުވާނެ. އަދި މިހެން ކުރިކަނޑާލާ މީހަކަށް ވެސް ފެންނާކަށް ނޭދެން. މިހާރު މަށަކީ މިރަށުގެ ވެރިއެއް، އަދި ވެރިންގެ ޚާއްޞަ މީހެއް. އަހަރެންގެ ދަރި ޤާރޫނަކީ ދައުލަތުގެ ތެރޭގަވާ ދައުލަތެއް. އެއީ ފިރުޢައުނާ ހާމާނަށްފަހު މިސްރުގެ އެންމެ މުހިއްމު މީހާ. ބޭނުންވަނީ ހާބީ ގެއިން ނުކުންނަ ވަގުތަކަށް ފާރަލާ ބެލުން. ކަލޭމެން އޭނަޔާ ބައްދަލު ކުރަންވީ. އަދި ބޮޑު މީހަކު އޭނަޔާ އެކަހެރިކޮށް ބައްދަލު ކުރައްވަން އެދިވަޑައިގަންނަވާ ވާހަކަ ބުނަންވީ. މި މަގުގެ އެއްފަރާތުގަ މީހުން ނެތް ހިސާބެއްގަ. ކަލޭމެން ދެމީހުންނަށް ކިޔަމަން ވެއްޖެނަމަ، ގޮވައިގެން އާދޭ. ކަލޭމެންނަށް ނުކިޔަމަންތެރި ވެއްޖެނަމަ، ގަދަކަމުން ވިޔަސް އޭނާ މިތަނަށް ގެނޭ. ފަހަރެއްގަ އޭނާ ހަޅޭއްލަވާ އަޑުގަދަކޮށްފާނެ. އަނގަމަތީ އެއްޗެއް އަޅާ. އެއީ ވަރަށް ފަސޭހަ ކަމެއް. ކަލޭމެންނަށް އަމުރުކުރި ކަންތައް ކުރަން ދޭ. ގޭގެ ދޮރު ހުޅުވޭތަން އެބަ ފެނޭ. ހާބީ މަގުމައްޗަށް ނުކުންނަތަން މިހާރު އަހަންނަށް އެބަ ފެނޭ. ހާބީ، ރައުކަލާނގެ ކަލޭގެ ދުވަސް އުޖާލާ ކުރައްވާށި. ޝުކްރިއްޔާ. ތީ ކާކު؟ އަހަންނަކީ މަތިވެރި ބޭފުޅަކު ފޮނުއްވީމަ އައި މީހެއް. އޭނާ ކަލެއަށް ގިނަގުނަ ފައިސާ މަތިވެރި މަގާމެއް ދެއްވާނެ. ދެވަނަ ފަހަރަށް ވެސް ޝުކްރިއްޔާ. އެކަމަކު އަހަންނަށް ހުރަސް ނާޅާ. ހަލާކު ހުރި. އަހަރެން މި ދެއްކި ވާހަކަ އެހުމަށްފަހުގަ ވެސް ހުރަސް ނާޅާށޭ ބުނަނީތަ؟ ކަލޭމެން ބޭނުމީ ކޮންކަމެއް؟ އަހަރުމެން މިތަނަށް ފޮނުވި ބޭފުޅާ އަރިހަށް އަހަރުމެންނާ އެއްކޮށް ދިޔުން. ކޮބާތަ އޭނާ؟ އެތާނގަ. މިތަނާ ހަމަ ދާދި ކައިރީގަ. ތިޔައީ ޝައްކު ކަމެއް. މިތާ ކައިރީގަ ހުންނަވާފަ ކަލޭމެން ފޮނުއްވީތަ؟ ކީއްވެގެންތަ އެބޭފުޅަކު އަމިއްލަފުޅަށް ވަޑާ ނުގެންނެވީ؟ ކީއްވެތަ އޭނާ ގަނޑުވަރުގަ މަޑު ނުކުރެއްވެވީ؟ އަހަރެން އެތަނަށް ދަންދެން. ނޫނީ ކަލޭމެން އެންމެން އަހަރެންގެ ގެޔަށް އައިސް ޓަކި ނުދިނީ ކީއްވެތަ؟ އޭ މިހިރަ މީހާ، ކަލެއަކީ އަނގަގަދަ މީހެއް. އިދިކީލި މީހެއް. އަހަރެން ކެތްތެރިކަން ކުޑަވެއްޖެ. ރުހުމުގަ ކަލޭ އަންނާނަންތަ؟ ނޫނީ ގަދަކަމުން ގެންދާނީތަ؟ މިއަދު މުޅިން މި ފެންނަނީ ޝައްކު ކަންތައް. އަހަރެން މޮޅު މަޤާމެއް އަދި ފައިސާއެއް ބޭނުމެއް ނޫން. މޫސާ! ސަލާމަތް ކުރައްވާ! އެހީވެ ދެއްވާ! بسم الله الرحمن الرحيم. ފަހެ އެކަލޭގެފާނު އެރަށުގަ ބިރުވެރި ޙާލުގަ އަތުވެދާނެ ނުރައްކަލަކަށް އިންތިޒާރު ކޮށްކޮށް ހުންނެވިއެވެ. ފަހެ އެހާރުން އެކަލޭގެފާނުގެ އަރިހުން ކުރީ ދުވަހު އެހީއަށް އެދުނު މީހާ އަނެއްކާވެސް އެކަލޭގެފާނުގެ ކިބައިން އެހީއަށް އެދި ގޮވާލިއެވެ. މޫސާގެފާނު އޭނާއަށް ވިދާޅުވިއެވެ. ހަމަ ކަށަވަރުން ކަލެއަކީ ފާޅުވެގެން ހުރި ފުރެއްދުންތެރިއެއްކަން ކަށަވަރެވެ. އަހަންނަކީ ފުރެދުންތެރިއެކޭ؟ މޫސާ، ތި އަންނަނީ އަހަރެން މަރާލަންތަ؟ ތީ އަހަރެންގެ ދުޝްމަނެއް. އިއްޔެ މީހަކު މަރާލި ގޮތަށް އަހަރެން ވެސް މަރާލަން ގަސްތުކުރަނީ. ކަލޭ ބޭނުންވަނީ ބިމުގަ ޖައްބާރެއްގެ ގޮތުގަ އުޅެންތަ؟ ތިޔައީ އެއްގޮތަކަށް ވެސް މީހުނަށް ހެޔޮއެދޭ ރަނގަޅު މީހެއް ނޫން. ކާކުތަ ޤަތުލުކުރީ؟ އޭނަ މެރީ ރަސްގެފާނަށް ރަޝްފިޔާ މީހާ. މެރީ ރަސްގެފާނަށް ރަޝްފިޔާ މީހާ. މަރާލީ ރަޝްފިޔާ މީހާ. ރަޝްފިޔާ މީހާ. އޭނާގެ އެކުވެރިޔާ މިހާރު އެކަމަށް އެއްބަސްވެއްޖެ. އޭނަ ހައްޔަރުކުރޭ. އޭނަ ހިފަހައްޓާ. ހިނގާ. ހިނގާ އަވަހަށް. އެއީ ގާތިލެއް. އެއީ ގާތިލެއް. އެއީ ގާތިލެއް. ގައުމުގެ މީހުން ކަލޭގެފާނު ގަތުލު ކުރުމަށް އެބަ ރާވާ. މިރަށުން ނުކުންނަވާ. އަޅުގަނޑަކީ ކަލޭގެފާނަށް ނަސޭހަތްތެރިވާ މީހެއް. މި ދެ ކޮތަޅު ގެންދަވާ. އެއް ކޮތަޅުގަ ފެނާ ކާނާ ހުންނާނެ. އަނެއް ކޮތަޅުގަ ކަލޭގެފާނަށް ބޭނުންފުޅުވާ ހެދުންކޮޅުތައް ހުންނާނެ. އަދި މި ހަންޖަރު ވެސް ގެންދަވާ. މިއަށް ބޭނުންފުޅު ވެދާނެ. މޫސާ، ކަލޭގެފާނުގެ ދުޢާފުޅުގަ އަޅުގަނޑާ އަޅުގަނޑުގެ އުޚުތުގެ މަތިން ހަނދުމަފުޅު ނުނައްތަވާތި. بسم الله الرحمن الرحيم. ފަހެ އެކަލޭގެފާނު ބިރުވެރި ޙާލުގަ އަތުވެދާނެ ނުރައްކަލަކަށް އިންތިޒާރު ކުރައްވަމުން އެރަށުން ނުކުމެވަޑާގެންނެވިއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. އަޅުގެ ވެރި ރަސްކަލާކޮ، އަނިޔާވެރި މީހުންގެ ކިބައިން މިއަޅާ ސަލާމަތް ކުރައްވާނދޭވެ. އަދި އެކަލޭގެފާނު މަދްޔަނާ ދިމާއަށް ވަޑާގެންނެވި ހިނދު ވިދާޅުވިއެވެ. އަޅުގެ ވެރި ރަސްކަލާނގެ މިއަޅާ ސީދާވެގެންވާ ތެދުމަގަށް މަގު ދައްކަވާށިއެވެ. ޞަފޫރާ، ކުޅިވަރު ކުޅެން ނޫޅެ، ފަރުވާކުޑަ ނުކޮށް ބަކަރިތައް ރަނގަޅަށް ބަލަހައްޓަން އުޅޭ. އަހަންނަށް ވެވުނު އެންމެ ރަނގަޅަކަށް މި ކުރަނީ. ބަކަރިތައް އެތިބީ ފެން ބޮއެގެންފަ. ފެންގަނޑާ ދިމާ ހިނގައްޖެނަމަ، ބަކަރި ހުއިހައްޕާ މީހުންގެ ބަކަރިތަކުގެ ތެރެއަށް ވަދެދާނެ. އޭރުން އަހަރުމެންގެ ބަކަރިތައް އަހަރުމެންނަކަށް ނުލިބޭނެ. އެތާ ގިނައީ އަނިޔާވެރިން. ތިޔައީ ﷲގެ ބައެއް ޝުޢައިބުގެ ދަރިންނޭ. ހިތްވަރު ކުރޭ ޞަފޫރާ، ހިތްވަރު ކުރޭ. ކަލޭގެ ބަކަރިތައް ކޮބައިތަ ހަމުރާ؟ އަހަރެންގެ ބޮޑުބޭބެގެ ދަރިއަކާ ހަވާލުކޮށްފިން. އޭނާ އެތަކެތި ގެންގުޅެފާ އެނބުރި ގެޔަށް ގެނެސްދޭނެ. އަހަރެމެން އެ ބުރަ އުފުލާކަށް ނުޖެހޭ. ހަމޫރާ، ބޮޑުބޭބެގެ ދަރިކަލެއަށް އެހީވެދޭ، ﷲ އަހަރެމެންނަށް އެހީވެދެއްވަނީ. ބަދުނަސީބު ޝުޢައިބުގެ ދަރިންނޭ. ބުނެވޭ ގޮތުގަ ކަލޭމެންގެ ބައްޕަޔަކީ އެންމެ އޯގާތެރި މީހާ، ނަސަބުގެ ގޮތުން އެންމެ މާތް މީހާ، އަދި ބޮޑުބޭބެންނާ އަހުލުވެރިން އެންމެ ގިނަ މީހާ. އެކަމަކު އޭނާ ގައުމުގެ މީހުންގެ ދީނާ ޚިލާފްވެ، އެމީހުންނަށް ބިރުދައްކާ އިންޒާރު ދިނުމުން އޭނާގެ ސުންޕާކަން ޖެހުނު. އެމީހުންގެ ރަށަށް އައި ބިންހެލުމެއްގަ އޭނާ ފިޔަވާ އެންމެން ހަލާކުވެގެން ދިޔައީ. އޭނާގެ ސުންޕާކަމެއް ނުޖެހޭ. އެމީހުންގެ ނަބިއްޔާ ޚިލާފުވުމުން އެމީހުންނަށް އެމީހުންގެ ކަލާނގެ ކޯފާލެއްވި. ވާ، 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 ވާ. މި ބިމުގަ ކަލޭމެންގެ ބައްޕަ ދިރިއުޅުނީ އެހެން މީހުންނާ މުޅިން އެކަހެރިވެގެން. މާތް ﷲ އިރާދަކުރައްވައިފިނަމަ، ކުރީގެ މީހުންނަށް ފޮނުވި ފަދަ ޢަޒާބެއް ކަލޭމެންގެ މައްޗަށް ވެސް ފޮނުވަފާނެ. ކަލެއަށް ހަލާކު ހުރި. އަދިވެސް ތި އެދެނީ އަހަރެމެންގެ ހަލާކަށް. ކަލޭމެންގެ ބައްޕަ މިހާރު އޭނީ އުމުރުން 90 އަހަރު ވެފަ. ހަލާކުވާންވީ ކަލޭމެންގެ ބައްޕަޔާ ކަލޭމެން. ދުރަށްދޭ ސަފީހާ. ޞަފޫރާ، ބަކަރިތައް ދޫކޮށްލާފަ އޭނަޔާ އަރާރުންވަނީތަ؟ އޭނާގެ ޖާހިލުކަން ފުރަގަސްދީ. ބައްޕަގެ ވަޞިއްޔަތް ހަނދާން ނެތުނީތަ؟ ޞަފޫރާ، ގަސްދަށުގައި އިން ޒުވާނާގެ ގާތަށް ގޮސް ބަލަ. އަހަންނަށް ހީވާ ގޮތުގަ އެއީ މުލައްދަނޑީގެ ބާރުގަދަ، ބައިމަތި ވަރުގަދަ ޒުވާނެއް. އޭނާ ކަލޭމެންނަށް އެ ހިލަގަނޑު އުފުއްލާދީފާ، ފެން ނަގާދީފާނެ. އެފަދަ ތިމާގެ މީހަކު އަހަރުމެންނަށް ލިބޭނަމަ ކިހާ ރަނގަޅު. ހިލަގަނޑު ނަގާދީ ފެން ނަގާދޭނެ. ކޮއްކޮ ހޭވެރިވޭ. އެ ބަރު ހިލަގަނޑު ވަޅުމަތީ ބޭއްވުމަށާ ވަޅުމަތީން ނެގުމަށް ބާރުގަދަ ހަތް ފިރިހެނުން ބޭނުންވޭ. އަދި އަނެއް ވަޅަށް ފެން އެރުމަށް ގިނަ ދުވަސްތަކެއް ވަންދެން އިންތިޒާރު ކުރަން ޖެހޭނެ. އެއީ އެ އަންހެން މީހާ އަހަރެން ރުޅިއެރުވީމަ ޝައިޠާނާ ހިތަށް ވެއްދި އެދުމެއް ކަންނޭނގެ. މާތް ﷲ ދެއްވި ރިޒްޤުގެ މަތިން ހަނދާން ނެތުނީ. ކޮއްކޮ، އަހަރެމެންނަށް އޮތީ ކެތްތެރިވުން. އާޚިރަތުގަ ކާމިޔާބު އޮތީ ތަޤްވާވެރިންނަށް. އާ، މާތް ﷲ އިރާދަކުރެއްވި ކަމެއް ވާނެ. އިރާދަ ނުކުރައްވާ ކަމެއް ނުވާނެ. ބަލާބަލަ. އެ ޒުވާނާ އެއަންނަނީ މިދިމާއަށް ކަންނޭނގެ. އޭނާ އިށީނދެގެން ގަސްދަށުން ތެދުވެއްޖެ. ގަސްދަށުން ނުކުމެގެން އެއަންނަނީ މިދިމާޔަށް. އޭނާ އެދިމާޔަށް ނުބަލާ ދައްތާ. بسم الله الرحمن الرحيم. މަދްޔަނުގެ ފެންވަޅުތަކާ ހަމައަށް ގެންނެވުނު ހިނދު، އެކަލޭގެފާނަށް މީސްތަކުންގެ ގެރިބަކަރިތަކަށް ފެންދޭން އުޅެނިކޮށް ފެނިވަޑާގަތެވެ. އެމީހުން ތިބި ހިސާބާ ތިރި ހިސާބެއްގަ ދެ އަންހެނަކު އެމީހުންގެ ބަކަރިތައް ފެނާ ދުރަށްލާން އުޅެނިކޮށް ފެނިވަޑާގަތެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. ތިޔަ ދެކަނބަލުން ފެނާ ދުރަށް ތިޔަ ދަނީ ކީއްވެގެން ހެއްޔެވެ؟ އެމީހުންނަށް ނުނިމެނީސް އަހަރެމެންނަކަށް ފެނަށް ނުދެވޭނެ. އެ ސުވާލު ކުރަނީ ބައްޕަޔާ ބެހޭ ގޮތުން. ބައްޕަ ވަނީ ދުވަސްވެ ނުކުޅެދިފަ. ބަލާބަލަ. ޒުވާނާ އެދަނީ އަނެއްވަޅު ކައިރިއަށް. މޫނުމަތިން ދަތުރު ވަރުބަލިކަން ފެނޭ. ފެންނަ ގޮތުގަ އެއީ ބީރައްޓެއްސެއް. އެއީ މިސްރު މީހެއް. އޭ ޒުވާނާ، ކަލޭގެ ނަފްސު ހަލާކު ނުކުރޭ. ތިޔަ ހިލަގަނޑަކީ ބާރުގަދަ އެތައް ބަޔަކަށް މެނުވީ އުފުލޭވަރުގެ އެއްޗެއް ނޫން. އޭނަ އެ ހިލަގަނޑު ވަޅުމަތިން ނަގައިފި. ﷲގެ ކުޅަދުންވަންތަކަން. ބާލިދީ އެއޮތީ މިހާރު ފެންނެގުމަށް ވާގަނޑު އައްސާފަ ވަޅުތެރޭގަ. މިހާރު އެބަ ފެންނަގާ. ހަރަކާތް ހާދަ އަވަހޭ. އަވަސްކަމުން އެއްޗެއް ވަކިކުރާކަށް ނޭނގެ. އޭނާއާ ބަކަރިތައް ހަވާލުކުރޭ. بسم الله الرحمن الرحيم. އެކަލޭގެފާނު އެދެކަނބަލުންނަށް ފެން ނަންގަވާ ދެއްވުމަށްފަހު، އަރާމު ކުރެއްވުމަށްޓަކާ ގަސްދޮރަށް ވަޑައިގެންނެވިއެވެ. އެކަލޭގެފާނު މާތް ﷲ އަށް ދެންނެވިއެވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަ ރަސްކަލާނގެ މިއަޅާ ބާވާލައްވާ ރިޒްޤަކަށާއި ހެވަކަށް މިއަޅާ ވަނީ ބޭނުންވެފައެވެ. ޝުޢައިބު، ދެކުދިން ބަކަރިތައް ގޮވައިގެން އެބަ އާދޭ. ބައްޕަ ވިދާޅުވަނީ، މިއަދު މާ އަވަހަށް ތިޔަ ދެކުދިން ތިޔަ އައީ ކީއްވެ؟ މިއަދު އަވަހަށް އަންނަން ޖެހުނީ ކިހިނެއްވީ؟ ޞާލިޙު މީހަކާ މިއަދު ބައްދަލުވީ. އޭނާ އަހަރުމެންނަށް ފެން ނަގައިދިނީ. ބައްޕަ ވިދާޅުވާ އަޑެއް ނީވޭތަ ޞަފޫރާ؟ އަޅުގަނޑު މިހިރީ ބައްޕާ. އަޅުގަނޑުމެންނަށް ޞާލިޙު މީހަކު މިއަދު ފެންދިނުމުގަ އެހީވެދިނީ. ބައްޕާ، ހީވާގޮތުގަ އޭނާ ހުރީ ބަނޑުހައިވެފަ. އޭނާ އެއައީ ދުރުދަތުރެއްކޮށްފަ. އެކަމަކު ބައްޕާ، ބާރުގަދަ ހަތަރު މީހަކަށް ނޫނީ ނޫފުއްލޭވަރު ވަޅުމަތިގަނޑު އޭނާ ހަމަ ނުލާހިކު ފަސޭހަކަމާއެކު އުފުއްލާލައިފި. އެއީ ވަރަށް އިއްފަތްތެރި ޒުވާނެއް. އޭނާޔަށް ތަޢުރީފާ ސަނާ ކިޔުމުގަ ގޮތްބޮޑު ނުކުރޭ. ބައްޕަ އަމުރު ކުރައްވާ ގޮތަށް ކަންތައް ކުރޭ. ވިދާޅުވިއެއްނު އޭނާ މިތަނަށް ގެންނާށޭ. އަވަހަށް ދޭ، ކީއްވެ ތި ހުންނަނީ؟ އަހަރުމެންނަށް ކަލޭ ދިން ފެނުގެ އަގު ލިބިގަތުމަށް ބައްޕަ އަރިހަށް އައުމަށް އެބަ ވިދާޅުވޭ. ބައްޕާ، އަޅުގަނޑުމެންނަށް ފެން ނަގައިދިން ޒުވާނާ އެބަ އާދޭ. ޞަފޫރާގެ ކުރީގައި ހުރީ އޭނާ. ޞަފޫރާ ހުރީ އޭނާގެ ފަހަތުގަ. އޭނާގެ އަޚްލާޤު ފުރިހަމަކަން ނިކަން ދެކެބަލަ. އޭނާއަށް މަގު ކިޔާދޭން ޞަފޫރާ ހެރީ ފަހަތުގަ. އޭނާގެ ކުރީގަ ހުރެގެން އެދެނީ ޞަފޫރާ ކިޔާދޭ ގޮތަށް. ﷲގެ ކުޅަދުންވަންތަކަމާ. އެއީ ފިރިހެނުންގެ ކިބާގަ ހުންނަންވާ ސިފަ. އަވަހަށް ގޮސް އޭނާޔާ އިސްތިޤްބާލް ކުރޭ. އަދި ބައްޕަގެ އަރިހަށް ގެންދޭ. ކޮންމެ ހަރަކާތެއްގަ، ކޮންމެ ހަމަހިމޭންވުމެއްގަ ވަނީ މަތިވެރިކަން. އަހަރެން ބުނި، އަހަރުމެންނަށް ދިން ފެނުގެ އަގު ލިބިގަތުމަށް ބައްޕަގެ އަރިހަށް އަންނާށޭ. ޖަވާބުގަ އޭނާ ބުނި، އަހަރެން ކަލޭމެންނަށް ފެން ދިނީ ދީނަށާ މުރުއްވަތްތެރިކަމަށްޓަކާ. އަހަރުމެންނަކީ ބިން ފުރޭވަރަށް ރަން ދިނަސް އެކަންކަން ވިއްކާލާނެ ބައެއް ނޫނޭ. އަހަރެން ބުނިން ތީ ދީންވެރި މުރުއްވަތްތެރި މީހެކޭ. އެހެންވެ އަހަންނަށް ލަފާކުރެވޭ ގޮތުގަ މާތް ﷲ ފޮނުއްވި ރަސޫލަކާ ބައްދަލުކުރަން ކަލޭ ދެކޮޅެއް ނުހަދާނެ. އޭނާ ބުނި އެއީ ކާކުތަ؟ އަހަރެން ބުނިން، އެއީ މަދްޔަނަށް ފޮނުއްވި ރަސޫލާ ޝުޢައިބު. އޭނާ ބުނި އެހެންވިއްޔާ ތިޔައީ އިބްރާހީމްގެފާނުގެ މަދްޔަނުގެ ދަރިން. އަހަރެން އައީ އިބްރާހީމްގެފާނުގެ، އިސްޙާޤްގެފާނުގެ، ޔަޢުޤޫބްގެފާނުގެ ދަރިންގެ ތެރެއިން. އަހަރެން ބުނިން އެހެންވިއްޔާ، ބޮޑުބޭބެގެ ދަރިކަލުންގެ އަރިހަށް ހިނގާ، އެއީ މުސްކުޅިއެއް. އޭނަ ކަލޭ ދެކެވަޑައިގަންނަވަން ބޭނުންފުޅުވޭ. އޭނަގެ ކުރީގަ ހުރެގެން ދާން އުޅުނީމާ ބުނި، ފަހަތަށް ޖެހި އަހަންނަށް މަގު ކިޔާދީ. بسم الله الرحمن الرحيم. އެކަލޭގެފާނު ވަޑައިގެން ޝުޢައިބުގެފާނަށް ވާހަކަ ކިޔާދެއްވުމުން ޝުޢައިބުގެފާނު ވިދާޅުވިއެވެ. ބިރުފުޅު ނުގަނޭ، އަނިޔާވެރި ޤައުމެއްގެ ކިބައިން ކަލޭގެފާނު ސަލާމަތްވެ ވަޑައިގެންފީމު. ލައްޔާ، ބުނެބަލަ. ކޮން އަޑެއްތަ އިވެނީ؟ ބައްޕަ އަހަރެންގެ އުޚްތު ޞަފޫރާ މޫސަޔާ ކައިވެނިކޮށްދެއްވައިފި. ކިހިނެއްތަ މަންމަ ގޭގަ އުޅެނިކޮށް ނޭނގި މިކަން ކުރީ؟ މަންމަ ގޭގަ އުޅުނީ މެހުމާނެއް ކަންތަކާގެން. މިހާރު އޭނާއަކީ މެހުމާނެއް ނޫން. އޭނާއަކީ އަހަރެމެންގެ މީހެއް. އައިސްބަލަ ދަރިފުޅާ، މިތަނަށް އައިސް ކަންތައް ވީގޮތް ރަނގަޅަށް ކިޔާދީބަލަ. ދަރިފުޅާ، ކިހިނެއްތަ މިކަންތައް މިހާ އަވަހަށް ނިމުނީ؟ މޫސަ ކައި ބަނޑުބޮޑުވުމުން ބޭރަށް ދިޔުމަށްޓަކާ ތެދުވި. އެ ހިނދު ބައްޕަ ވިދާޅުވި، މިރަށުގަ ކަލޭ ދާނެ އެއްވެސް ތަނެއް އެބަހުރިތަ؟ ކަލެއަކީ އަހްލެއް އިޔާލެއް ނެތް ބީރައްޓެއްސެއް. ކަލެއާ އެންމެ ތިމާގެ ބަޔަކީ އަހަރުމެން. އަހަރުމެންގެ މެހުމާނަކަށް މިތާ ހުރޭ. މޫސާ ވަރަށް ލަދުން ހުރެ ބުނި، ކިހާ ދުވަހެއް ވަންދެންތަ؟ ޞަފޫރާ ކޮއްކޮ އެތާނގާ ހުރެފާ ބުނި، ބައްޕާ، އޭނާ މަސައްކަތެއް ހަވާލު ކުރައްވާ، އެކަމަށް އެންމެ ރަނގަޅީ ބާރުގަދަ އަމާނާތްތެރި މީހެއް. ބައްޕަ ވިދާޅުވި، އޭނާޔާ ބެހޭގޮތުން ދަރިފުޅަށް އެނގެނީ ކޮން އެއްޗެއްތަ؟ އޭނާ ބުނި، އޭނާގެ ބާރުގަދަކަމާ ބެހޭގޮތުން. ދަންނަވަން ޖެހެނީ ހައެއްކަ މީހުންނަށް މެނުވީ ނޫފުލޭވަރުގެ ބުރަ ހިލަގަނޑެއް އޭނާ އުފުލާލި. އޭނާގެ އަމާނާތްތެރިކަމާ ބެހޭގޮތުން ދަންނަވަން ޖެހެނީ ބައްޕަ ވިދާޅުވެގެން އޭނާ ބަލާ ދިޔައީމާ، އޭނާގެ ފަހަތުގަ އަޅުގަނޑު ހުރެގެން ދިޔުމަށް އޭނާ އަމުރުކުރި. އޭނާ ބުނި، އަހަރެންގެ ފަހަތުގަ ހުރޭ، އަދި ތިޔަ ގެޔަށް ދާނެ މަގު ބުނެދީ. މުސްލިމް ފިރިހެނަކަށް ހިލޭ އަންހެނެއްގެ ފަހަތުގަ ހުރެގެން ހިނގާފާ ދިޔުން އެކަށީގެން ނުވޭ. އެހިނދު ބައްޕަ މޫސާ ބައްލަވާފާ ވިދާޅުވި، އަހަރެންގެ މި އަންހެން ދެކުދިންގެ ތެރެއިން ކުއްޖަކާ ކަލެޔާ ކައިވެނިކޮށްދޭން އަހަރެން އެދެން. މި ކައިވެނީގެ ރަނަކީ އަހަރެމެންނާއެކު 8 އަހަރު ވާންދެން މިތާނގާ ހުރުން. 10 އަހަރު އޮޅެދީފިނަމަ އަދި މާ ރަނގަޅު. އަހަރެން ކަލެޔަށް ބުރައެއް ޖައްސާކަށް ނޭދެން. އިރާދަކުރެއްވިއްޔާ އަހަރެންނަކީ ހެޔޮލަފާ ޞާލިޙު މީހެއްކަން ކަލެޔަށް އެނގޭނެ. ދެން މޫސާ ކީކޭތަ ބުނީ؟ މޫސާ ބުނީ، ތިޔައީ އަހަރެމެން މެދުގަ ވާ އެއްބަސްވުމެއް. ކޮންމެ މުއްދަތަކަށް އަމަލު ކުރިޔަސް އަހަރެން އަހުދު ފުއްދި ކަމަށް ވާނެ. އަހަރެންގެ މި އަހުދަށް މާތް ﷲ ހެކިވެވޮޑިގަންނަވާނެ. ކޮބާތަ މިގޭގެ އަހުލުވެރިން؟ ކޮބާތަ މިގޭގެ އަހުލުވެރިން؟ މިގޭގެ އަހުލުވެރިންނޭ، މިގޭގެ އަހުލުވެރިންނޭ. އަހަރެން މި ޚަބަރެއް އިވިގެން. އުފާވެރި ޚަބަރެއް އާލު ޝުޢައިބް. އަހަރެންގެ ކޮއްކޮ ޞަފޫރާ ބޮޑުބޭބެގެ ދަރިޔަކާ ކައިވެނިކޮށްދެއްވައިފި. ކަލޭމެންގެ ބޮޑުބޭބެގެ ދަރިއެއް ވާކަމެއް ނޭނގެ. އެއީ ދުރު ބޮޑުބޭބެއިން. އަހަރެމެންނަކީ އިބްރާހީމްގެފާނުގެ އަނބިކަނބަލުން ޤާޠޫރާގެ މަދްޔަނުގެ ދަރިން. އޭނާޔަކީ އިބްރާހީމްގެފާނުގެ އިސްޙާޤުގެ ދަރިކޮޅުގެ މީހެއް. އެއީ ޔަސްހަރުގެ ޢިމްރާނުގެ މޫސާ. ޔަޢުޤޫބުގެ ލާވީގެ ދަރިކޮޅު. އެއީ އަހަރުމެންގެ ފެންގަނޑު ކައިރީގަ އަރާމުކޮށްލުމަށްޓަކާ އައި މިޞްރުގެ ޒުވާނާތަ؟ އާ ހާމޫރާ، އެ ހަމަ އެމީހާ. ކަލޭމެން އޭނާ ގާތަށް ގޮސް ފެން ހޯދާދިނުމަށް އެދުނިން ދޯ؟ ނޫން. އޭނާ އައިސް އަހަރުމެން ކުރަނީ ކީއްތޯ ސުވާލު ކުރީ. ނިކަން ބަލާބަލަ މަދްޔަންގެ އަންކުދިންނޭ، މީ ކިހާ ބޮޑު އަޖައިބެއް. ސޮފޫރާ ކައިވެނިކޮށްފި، ހަމޫރާ އަދިވެސް ހުރީ ހުހަށް. ލަވަކިޔާ ކުދިންނަށް އަންގާ، މިރޭ އަހަރުމެން ޖާފަތެއް ބާއްވާނަން އަވަށުގެ ހުރިހާ އަވަށްޓެރިންނަށް. މިރޭ އަހަރުމެން ބަކަރިއަކާ ދެ ކަނބަޅި ކަތިލާނަން. ﷲގެ އަމާންކަންމަތީ ޝުޢައިބު. ﷲގެ އަމާންކަންމަތީ މޫސާ. ތިޔަބޭފުޅުން ނިޔާމަ ދަތުރު ދެއްވާނެ. މާތް ﷲ ކަލޭފާނަށް ވާގިވެވޮޑިގަންނަވާނެ މޫސާ. ނުރައްކަލުން ފުރިފާވާ މަގެއްގާ ބިރުވެރި ދަތުރުކުރެވޭ ވަރުގެ ހަކަތައެއް މި ޝޭޚަށް ލިބިގެން ނުވޭ. ﷲ އުމުރުން އެއްފަހަރު މެނުވީ ޙައްޖުވުން ފަރުޟު ނުކުރައްވާ. ދެން ކީއްވެ ތަކުރާރުކޮށް ޙައްޖަށް އެ ދަނީ؟ ޙައްޖަށް އެވަޑައިގަންނަވަނީ މޫސަޔަށްޓަކާ. ހިތްޕުޅު ހަމަޖައްސަވާ މަންމާ. މޫސާއަކީ މަންމަގެ ދަރިއެއްގެ މަޤާމުގަ ހުރި މީހެއް ނޫންތަ؟ އޭނާ ބައްޕަގެ ހުރިހާ ކަމެއް ބަލަހައްޓާނެ. މާތް ﷲ އަކީ އެކަލާނގެ ޞާލިޙު އަޅުން ރައްކާތެރިކުރައްވާ ރަސްކަލާނގެ. ގެފުޅުގެ ވަށައިގެން ޠަވާފު ކުރާ މީހުންނޭ! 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 މިޞްރު މީހުން އީޒާގެ ނަމުގަ އަޅުކަން ކުރާ ޢަޒީޒާއަށް ސަނާ ދަންނަވަން އެކަކުވެސް ހަނދާން ނައްތާނުލާތި. ރޫމީން މިކަލާނގެއަށް ކިޔަނީ އީޒީސް. އަދި ރަފްޙުގަ އަޅުކަން ކުރާއިރު ކިޔަނީ ޢުއްޒާ. އެއީ ﷲގެ ޙަޟްރަތާ ތިޔަބައިމީހުން ކުއްތަން ކުރުވާ ވަސީލަތެއް. މި ޢުއްޒާއަކީ ބަތޫރު ވަންހައިގެ ކަލާނގެ. ވީމާ ކަލޭމެންގެ އިލާހަށް ސަނާ ދަންނަވާ. ގެފުޅުގެ ވަށައިގެން ޠަވާފު ކުރާ އެންމެންނޭ! ކަލޭމެންގެ ކަލާނގެ ޢަޒީޒާއަށް ސަނާ ދަންނަވާ. މިޞްރު މީހުން އަޅުކަން ކުރާ ކަލާނގެ އީޒާ، އަދި ރޫމީންގެ ކަލާނގެ އީޒީސް. އިލާތަކީ އީޒީސްގެ އަނބިކަނބަލުން. އިލާތަކީ އީޒީސްގެ އަނބިކަނބަލުން. ކަލާނގެއަށް ކުއްތަން ނުވާ މީހަކަށް ކަލާނގެ ބައްލަވާވޮޑި ނުގަންނަވާނެ. އިލާތު ގެނައީ ބަނީ ނައްސާގެ މީހުން ގެފުޅު ޙިމާޔަތް ކުރުމަށްޓަކާ. އިލާތަށް ސަޖިދަ ނުކޮށް ސަނާ ނުދަންނަވާ އެހެން ލާފާ ނާންނާތި. ރުކޫޢު ކުރޭ. ރުކޫޢު ކުރޭ. އިލާތަށް ރުކޫޢު ކުރޭ. އިލާތަކީ އީޒީސްގެ އަނބިކަނބަލުން. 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 ބައުލް ސުމައިލް، އެއީ އުޑުތަކުގެ ވެރި ކަލާނގެ. ބައުލް ސުމައިލް، އެއީ މަތިވެރި ކަލާނގެ. ބަނީ ދޫމާގެ ކަލާނގެ. އެމީހުން އޭތި ގެނައީ ކޮނޑުމަތީގަ، ސާމްކަރައިން ޖަމަލްމަތީގަ. އެމީހުން އެ ބެހެއްޓީ މައްކާގަ. ބައުލް ސުމައިލް، މާނައަކީ އުޑުގެ ވެރިޔާ. އެއީ ބަނީ ދޫމާގެ ކަލާނގެ. ޢަޒީޒާއަށް ސަނާ ދަންނަވަން ހަނދާން ނައްތާނުލާތި. އެއީ މިޞްރު މީހުންގެ ކަލާނގެ. ރޫމީން ކިޔަނީ އީޒީސް. ޢަޒީޒާއަށް ސަނާ ދަންނަވަން ހަނދާން ނައްތާނުލާތި. އެއީ މިޞްރު މީހުންގެ ކަލާނގެ. ރޫމީން ކިޔަނީ އީޒީސް. ޢަޒީޒާއަށް ސަނާ ދަންނަވަން ހަނދާން ނައްތާނުލާތި. އެއީ މިޞްރު މީހުންގެ ކަލާނގެ. ރޫމީން ކިޔަނީ އީޒީސް. އިއްޒަތާ، ކަލާނގެތަކާ، ޢުއްޒާ، ޢަޒީޒަތާ، ޢުއްޒާ، ކަލާނގެތަކާ. އިލާތަކީ އިޒީސްގެ އަނބިކަނބަލުން. ޢަޒީޒަތާ. އިލާތަކީ އިޒީސްގެ އަނބިކަނބަލުން. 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 ކަލާނގެތަކާ، ވެރިރަސްކަލާކޮ. ކަލާނގެތަކާ. ބައުލް ސުމައިލް، އެއީ އުޑުތަކުގެ ވެރި ކަލާނގެ. ބައުލް ސުމައިލް، އެއީ މަތިވެރި ކަލާނގެ. ބަނީ ދޫމާގެ ކަލާނގެ. އެމީހުން އޭތި ގެނައީ ކޮނޑުމަތީގަ، މާފަރައިން ޖަމަލްމަތީގަ. އެމީހުން އެ ބެހެއްޓީ މައްކާގަ. ބައުލް ސުމައިލް، މާނައަކީ އުޑުގެ ވެރިޔާ، އެއީ ބަނީ ދޫމާގެ ކަލާނގެ. އޭ ބައްލާ. އޭ ވެރިޔާ. ހުރި ހަލާކެއްގެ ބޮޑުކަމާ. މީސްތަކުންނޭ، މީސްތަކުންނޭ، އެ ޒުވާނާ ދޫކޮށްލާ. އޭނާ ކަލާނގެތައް ހަލާކުކޮށް ފުޑުފުޑުކޮށްފި. ހަލާކުކުރީ؟ އޭނަ ހަލާކުކުރީ ކޯޗެއްތަ؟ އޭނަ ފުނޑުފުނޑުކުރީ ކޯޗެއްތަ؟ އެއީ ކަލޭމެން ހަދައިގެން އުޅޭ ހިލަތަކެއް ނޫންތަ؟ ފުރާނައެއް ތިޔަ މަރާލަނީ ހިލަގަނޑަކާ ހެދިތަ؟ ކަލޭމެންނަށް އެނގޭނެ ފަދައިން ހިލަތަކަކީ އަހަރެމެންގެ ކަލާނގެތަކުގެ ރަމްޒު. ކަލާނގެތަކާ ކުއްތަން ކުރުވާ ވަސީލަތް. އެއީ ކަލޭމެން އަމިއްލަ ކިޔައިގެން އުޅޭ އެއްޗެއް ނޫންތަ؟ ކަލޭމެން ދަޢުވާކުރާ ކަންތައް އެހެން މީހުން ގަބޫލު ނުކުރޭ. އަހަރެމެން މިތާ ޚުޝޫޢުވެ އަޅުކަން ކުރަން ތިބިތަން އޭނަ ނުދެކޭތަ؟ މި ގެފުޅަކީ ﷲ އަށްޓަކާ އިބްރާހީމްގެފާނު ބިނާކުރެއްވި ތަނެއް. ކަލޭމެން ކަލާނގެތަކަކަށް ނޫން. ރަށްފުށުގެ މީހުންގެ ފަރާތުން އިސްމާޢީލްގެފާނުގެ ބޭފުޅުންނަށް ވާރުތަވެވަޑައިގެންނެވި ބުދުތައް މި ޙުރުމަތްތެރި ރަށަށް ގެންނަނީ، އެމީހުން ދިރިއުޅޭ ތަންތަނުގެ ދުރުކަމާ ޙާލަތު ނިކަމެތިވުމުގެ ސަބަބުން. މި ބުދުތައް ގެންނަނީ ޝާމްކަރައިންނާ މިޞްރުންނާ ޢިރާޤުން އަދި ޔަމަނުގެ ކަންކޮޅުތަކުން. އެމީހުންނަށް އަވަށްޓެރިންނާއެކު ޞުލްޙަވެރިކަމާއެކު އުޅެން ވަނީ މަޖުބޫރުވެފަ. އެހެންކަމުން އެމީހުންގެ ދިރިއުޅުމުގެ ކަންތައްތަކަށް އިހާނެތިކޮށް ހިތާ، ދުނިޔެއަށްޓަކާ އާޚިރަތް ވިއްކާލާ، ﷲ ގެ އަމުރުފުޅުތައް ނިގުޅާލާ، މީސްތަކުން އަތުގައިވާ އެއްޗިއްސަށް ދަހިވެތިވި. އެމީހުންގެ އެކުވެރިންނާ ބައިވެރިން މިތަކެތި ގެފުޅުގެ އަރިހަށް ގެންދަން އެންގި. އެމީހުން ބުނާ ގޮތުގަ މިތަކެތި ﷲ އަށް ކުއްތަން ކުރުވާ، ﷲ މުޝްރިކުންގެ އެފަދަ ޢަމަލުތަކުން ބަރީއަވޮޑިގެންވޭ. ވީމާ، ކަލޭމެންނަކީ އަހަރެމެންގެ ކަލާނގެތައް ހަލާކުކުރި މި ޒުވާނާއާ އެއްޚިޔާލެއްގެ ބައެއް. ކަލާނގެ ޙައްޤުތަކަށް އަރައިގެން ޒުވާނާ، އަހަރުމެންގެ ޤައުމުތަކަށް ގޮސް، ކަލޭމެން އަހަރުމެންނަށް ދުޝްމަނުވީ ވާހަކަ އަންގާނަން. އަހަރުމެންގެ މުޤައްދަސް އެއްޗިއްސަށް އިހާނެތިކޮށް ހިތި މީހުންނަށް ހުރި އަދަބު ބޮޑު. ކަލޭމެން ރަނގަޅަށް ވިސްނާ ތިބޭތި. ގެފުޅަށްދާ މަގުތައް ބަންދުކޮށް، ކަލޭމެންގެ ވިޔަފާރިއަށް ހުރަސްއަޅާނަން. ކަލޭމެން ބޭނުން ކަމެއް ކުރޭ. މި ގެފުޅު ހިމާޔަތްކުރައްވާނީ މި ގެފުޅުގެ ވެރި ރަސްކަލާނގެ. އަހަރެމެންނަށް އަމާންކަން ލިބިގެންވާ ޙަރަމްފުޅު ދެއްވީ ﷲ. މި އަމާން ރަށަށް ރިޒުޤު ދެއްވުމަށް ޖާމިނުވެވޮޑިގެން ވަނީ ﷲ. ތިޔައީ އަހަރެމެންނަށް ރިޒުޤު ދޭ ބައެއް ނޫން. އިސްރާއީލުގެ ދަރިންނޭ، ޝޭޚާ އެ ޒުވާނާ ވަށާލާ އެމީހުން ހިމާޔަތްކުރޭ. މީހުންތައް ދުރަށްލާ، އެ ދެމީހުން ދާރުއްނަދުވާއަށް ގެންދޭ. އެ ދެމީހުން މަރާލާ، އެ ދެމީހުން މަރާލާ، އެ ދެމީހުން މަރާލާ. ޒުވާނާ، ޒުވާނާ، އަވަހަށް ދާރުއްނަދުވާއަށް ވަދޭ. އެހެން ނޫނީ އެމީހުން އަރައިގެންފާނެ. ބޮޑު ހާޖާނުގަނޑެއް ހިނގާފާނެ. އަވަސްކުރޭ. ޝޭޚު ވަރަށް ދިގުކޮށް ވާހަކަ ދެއްކެވި. އެ ޒުވާނާވެސް ހަމަ އެގޮތަށް ވާހަކަ ދެއްކި. އެކަމަކު، އެމީހުން އެ ދެއްކި ވާހަކަތަކެއް ނޭނގުނު. އެމީހުން ވާހަކަ ދައްކަނީ އަރަބި ބަހުން. އެކަމަކު އެ އަރައްބަކީ ބީރައްޓެހި ބަހުރުވައެއް. އެއީ އުތުރު ކަނޑު އައްސޭރީގައި ދިރިއުޅޭ ބަދަވީން ވާހަކަ ދައްކަމުން ގެންދާ ބަހުރުވަތަކާ މައްސަރުވުމުގެ ސަބަބުން. އުތުރު ކަނޑުގެ އައްސޭރީގައި ދިރިއުޅޭ ކަންޢާނީންނާ އަހަރެމެންގެ ޢަރަބި ބަސް ވެސް ވަނީ ދެކުނު ޔަމަންގެ ބަދަވީން ސަބަބުން މުޅިން ބަދަލުވެފަ. އަހަރެމެންގެ ބަހުރުވަޔާ ޝޭހުގެ ބަހުރުވަ ބީރައްޓެހިވެފާ މިވަނީ މިހެންވެގެން. އެ ޒުވާނާ ވާހަކައިން އަހަންނަށް ދޭހަވޭ. އެނގުނު ގޮތުގަ އޭނާ އުޅެބޮޑުވީ މިސްރުގަ. އޭނާ އިބްރާހީމްގެފާނު ޞުޙުފުތައް އުގެނިފާ ނުވާނަމަ، އޭނާ ބަހުރުވައިގަ ޢަރަބި ބަހުގެ އެއްވެސް އަސަރެއް ނުހުންނާނެ. ނޫމާން އިބުނި ހައިސަމަކީ އެންމެ ގިނައިން ސާމަރާ ސައިނާ ގޮސް އުޅޭ މީހާ މަދިޔަނަށްވެސް. އޭނާ ގެނެސް އަހަރުމެންނާ ޝޭހާ ވާހަކަ ދެއްކޭނެ ގޮތް ހަދަމާ، އޭރުން އޭނާ އެ ދައްކާ ވާހަކައިގެ މާނަ އެނގޭނެ. ޝޭހުގެ ކިބައިން އެނގުނު ގޮތުގައި އޭނާގެ ނަމަކީ ޝުޢައިބް. އެއީ އިބްރާހީމްގެފާނުގެ މަދިޔަނު ބާގާގެ މީހެއް. މި ޒުވާނާއަކީ އޭނާގެ އަންހެން ދަރިފުޅުގެ ފިރިމީހާ. ނަމަކީ މޫސާ. އެއީ އިބްރާހީމްގެފާނުގެ އިސްޙާޤުގެފާނުގެ ޔަޢުޤޫބުގެފާނުގެ ދަރިކޮޅުގެ މީހެއް. އެ ދެމީހުން އައީ އަހަރުމެންގެ ބޮޑުބޭބެގެ ނަސްލު. އަހަރުމެންނަކީ އިބްރާހީމްގެފާނުގެ ދަރިން. ޝޭހުގެ ކިބައިން އެނގުނު ގޮތުގަ އެ ޝޭޚަކީ އޭނާގެ ޤައުމަށް ﷲ ފޮނުއްވި ރަސޫލެއް. ޝުޢައިބުގެފާނާ ދެކޮޅު ހެދުމުން އެ ޤައުމުގެ މީހުންނަށް ފޮނުއްވި ކޯފާގެ ޚަބަރު އެންމެހާ މީސްތަކުންނަށް ވެސް ރަނގަޅަށް އެނގޭނެ. ﷲގެ ރިސާލަތަށް ކާފިރުވީމާ ޢަޒާބު ދެއްކެވި ގޮތްވެސް އެނގޭނެ. މާތް ﷲ ކަންދީ ބުނަން. މާތް ﷲ ކަންދީ ބުނަން އޭނާ ގާތު އަހާބަލަ. ބުދުތަކަށް އަޅުކަން ކުރާ މީހުންނަށް އޭނާ މާތް ﷲގެ ޢަޒާބުން އިންޒާރު ނުދެނީ ކީއްވެތޯ؟ އޭނާ ޤައުމުގެ މީހުންނަށް މާތް ﷲ ފޮނުއްވި ފަދަ ޢަޒާބެއް. ޝުޢައިބުގެފާނަށް ކަލޭމެންގެ ތި ވާހަކަތައް އެނގިވަޑައިގެންފި. އެކަލޭގެފާނު ވިދާޅުވަނީ، ތި ހީވަނީ މީ ކާކު ކަމަށްތަ؟ އަހަރެން ފޮނުވުނީ ހަމައެކަނި އަހަރެންގެ ޤައުމަށްތަ؟ މާތް ﷲ އެންގެވި ގޮތަށް އެ ރިސާލަތު އެމީހުންނަށް ފޯރުކޮށްދިނީ. ހުރިހާ ޖަމާޢަތްތަކަށާ ޤައުމުތަކަށް އަދި އިންސާނީ ހުރިހާ ދަރިފަސްކޮޅުތަކަކަށް ފޮނުއްވޭ ރަސޫލަކީ ޙާތިމް. އެއީ އިސްމާޢީލްގެފާނުގެ ދަރިފަސްކޮޅުން ފޮނުއްވޭނެ ބޭކަލެއް. އެކަލޭގެފާނަށް ކިޔަނީ މުޙައްމަދު. އޭ ޝުޢައިބު! އެންމެ ފަހުގެ ނަބިއްޔާގެ ވާހަކަޔަކީ މާތް ﷲ ކަލޭފާނަށް ވަޙީގެ ގޮތުގައި އެންގެވި ވާހަކައެއްތަ؟ ނުވަތަ ކަލޭގެފާނަށް އެ ވާހަކަ އެނގިވަޑައިގަތީ އިބްރާހީމްގެފާނުގެ ޞުޙުފުތަކާ އެކަލޭގެފާނުގެ ބޭފުޅުންނަށް ބާވާލެއްވުނު ޞުޙުފުތަކުންތަ؟ ޝުޢައިބުގެފާނު ވިދާޅުވަނީ، އާނ. އެއީ ތިމަންކަލޭގެފާނަށް ބާވާލެއްވުނު ވަޙީއެއް. ތިމަންކަލޭގެފާނުގެ ކިބައިން މުޙައްމަދުގެފާނަށް އީމާންވެވަޑައިގަތުމަށް ޢަހުދު ކަށަވަރު ހިއްޕެވުނު މާތް ﷲގެ ހުރިހާ ނަބީންނާ ރަސޫލުން އަޒަލުގައިވާ އެކަލާނގެ ޢިލްމުފުޅުގައި ޖަމާކުރައްވާ، އެބޭކަލުންގެ ކިބައިން ޢަހުދު ހިއްޕެވި. އެއީ އެބޭކަލުންގެ ފަހުން ފޮނުއްވޭނެ ބޭކަލުންގެ ރިސާލަތަށް އީމާންވަޑައި، އެއިން ކޮންމެ ބޭކަލަކު އަނެއް ބޭކަލަކަށް ނަޞްރު ދެއްވަން. އެއިން ކޮންމެ ބޭކަލަކު އަނެއް ބޭކަލަކު ދަޢުވަތު ޤަބޫލު ކުރައްވަން. އެ ހުރިހާ ބޭކަލުންގެ ކަލާނގެއަކީ ހަމަ ﷲ. ދީނަކީ ހަމަ އެއް ދީނެއް، އެއީ އިސްލާމް. އުފާވެރި ޚަބަރެއް. ކިހިނެއްތަ ވީ ލައްޔާ؟ ދެ ޖަމަލެއް އެބަ ފެނޭ. ބައްޕަޔާ މޫސާ ސަލާމަތުން އެނބުރި ވަޑައިގެންފި. މިހާރު އަހަރެން ނަދުރު ފުއްދަން ވާޖިބުވެއްޖެ. އަހަރެން ނަދުރު ބުނީ ގެރިއެއް ކަތިލާ އޭގެ މަސް އަވަށްޓެރިންނަށް ބަހަން. އަދި ދެ ކަނބަޅި ކަތިލާ އަހަރުމެން ގެޔަށް މޫސާޔާ ޝުޢައިބާ ސަލާން ކުރަން އަންނަ ކޮންމެ މީހަކަށް ކާން ދިނުމަށް. ﷲ ގަންދީ ބުނަން މަންމާ. އަޅުގަނޑުގެ ފިރިމީހާ އުމައިސްގެ ގާތްތިމާގެ މީހުންނަށް ދަޢުވަތު ދެއްވާތި. އޭނާއަށް ވުރެ ބޮޑަށް މޫސާ ދެކެ މަންމަ ލޯބިފުޅުވާކަން އޭނާއަށް އެނގޭކަށް އަޅުގަނޑު ނޭދެން. އާ، ހަމަ މިހާރު އުމައިސްގެ އަހުލުވެރިންގެ ގާތަށް ދޭ. ގޮސް އެމީހުންނަށް ދަޢުވަތު ދީ. ބަލަ، މިތިބީ ޝުޢައިބުގެ އަޅުން. ސުބްޙާނަﷲ. އޭނާގެ އަންހެން ދެ ދަރިން ދެކެ އެހެން މީހުންގެ ބަކަރިތަކަށް ފެންދީ ނިމެންދެން އެ ދެ ކުދިން މިތާނގާ ތިބޭނެ. އޭ، ހުރިހާ ކަމެއް މިހާރު ބަދަލުވެއްޖެ. މިހާރު ޝުޢައިބުގެ ބަކަރިތައް އެހެން މީހުންނަށްވުރެން ކުރީ ވަޅުދަރަށް ގެންދެވޭ. އަހަރުމެންގެ ބަކަރިތަކަށް މިހާރު ފެން ލިބެނީ އެ ބަކަރިތަކަށް ފެން ދިނުމަށްފަހު ހުންނަ ބާކީ. މޫސާ ޝުޢައިބަށް ވަރަށް ގިނަ އަޅުން ގަނެދީފި. ޖަވާހިރުގެ ވަޅުތައް ފިރުޢައުނު ޤާރޫނާ ޙަވާލު ނުކުރެއްވި ނަމަ، ފައިރޯޒާ ލޮޔާ ރަނުގެ ވަޅުތަކަށް ވެސް މޫސާ އިސްވީސް. ބަކަރިތަކާ ދަނޑުގޮވާން ލިބޭލެއް ގިނަކަމުން އޭނާއަށް ފުދޭ. އެކަމަކު ޝުޢައިބުގެ ބަކަރިތަކަށް ފެންދެނީ މީހުން ގިނަވުމުގެ ކުރިން. ބަލާބަލަ، މިތިބަ ބާރުގަދަ އަޅުން ވަޅުގެ މަތިގަނޑު ނަގާލެއް ކުޅަދާނަކަން. އެއީ މޫސާ އެމީހުންނަށް އަންގަވާފައިވާ ކަމެއް. އެއީ ނިކަމެތިންނަށާ އަންހެނުންނަށް އެމީހުންގެ ގެރިބަކަރިތަކަށް ފެން ލިބޭނެ މަގު ތަނަވަސްކޮށްދިނުމަށްޓަކާ. އޭނާއަކީ ވަރަށް ހަރުދަނާ މީހެއް. އަހަރެން ހަނދާން އެބަހުރި 10 އަހަރު ކުރިން އޭނާ މިތަނަށް އައިގޮތް. އޭރު ޝުޢައިބަކީ މުސްކުޅި ޝައިޚެއް. އޭނާގެ ދެ އަންހެން ކުދިންނަކީ ނިކަމެތި ކުދިން. އޭނާގެ މި އިޙްސާންތެރި ޢަމަލުން ނިކަމެތިންނަށް ފެން ލިބޭ، އަދި މީސްތަކުންގެ މުދާތަކުން ޒަކާތް ނެރެވޭ، ﷲގެ ނިޢުމަތް ލިބޭ. ބައްޕަގެ ކޮޓަރިކޮޅު ތެރެއަށް ވަދެ. ބާއްޖަވެރި ހެނދުނެއް. ރަނގަޅުވާނީ އިސްލާމް ދީނުގެ ސަލާމް ކުރުން. ޝުޢައިބުގެ އާލުންނަށް ސަލާމް. ސަލާމް. ޞަފޫރާ. އުޚްތަށް ސަލާމް. ލައްޔާއަށް ސަލާމް. ކަލޭމެން މާ ކަންބޮޑުވެފާ ތިބޭތަން ފެންނަނީ ކީއްވެތަ؟ ކަލެއާއެކު މިގެއަށް މީހަކު ވަންހެން އަހަންނަށް ހީވި. އެއީ އަހަރެން ފިރިމީހާ އުމައިސް. އޭނާ އެވަނީ ބައްޕަޔާ ސަލާން ކުރުމަށް ބައްޕަގެ ކޮޓަރިކޮޅަށް. ބައްޕަ ގޭގަ އަވަހާރަ ނުލައްޕަވާތާ ވަރަށް ދުވަސް ވެއްޖެ. ކީއްވެތަ؟ ބައްޕަގެ ނިކަމެތިކަމާ މުސްކުޅިކަން މިހާރު މާބޮޑު. ކޮންމެ އަހަރަކު އެއްމަސް ދުވަހު އަޅުކަމުގަ ހޭދަކުރައްވަން ފަރުބަދަމައްޗަށް އަރާވަޑައިގަންނަވައެއް ނޫންތަ؟ ކިހިނެއްތަ އެކަން ހަނދާން ނެތުނީ؟ އެހެންވިއްޔާ، ކުރިއެކޭވެސް އެއްގޮތަށް މޫސާވެސް އޭނާގެ އަރިހުގަ ދާނެތާ؟ އާ. ކަލޭގެ ބައްޕަގެ އަޅުކަންތަކުން އެއްވެސް އަޅުކަމެއް މޫސާ ދޫކޮށް ނުލާ. އަދި އޭގެ މައްޗަށް އޭނާ އިތުރުވެސް ކުރޭ. މީ ބައްޕަޔާއެކު މޫސާ ހޭދަކުރާ ފަހު އަހަރު ކަމުގަ ވެދާނެ. ކީއްވެ؟ އޭނަ ފުރަން އުޅޭ ވާހަކަ ބުނީތަ؟ އާ. ކަލޭމެން ކަންބޮޑުވަނީ ކީއްވެގެންކަން މިހާރު އެނގިއްޖެ. މޫސާގެ މައްޗަށް ކުށެއް ނެތް ދަރިފުޅާ، އޭނާގެ މުއްދަތު ހަމަކޮށް އިތުރުވެސް ވެއްޖެ. އާ، ﷲ ގަންދީބުނަށް 10 އަހަރު ފުރިހަމަ ކޮށްފި. އޭނާ އަށް އަހަރު ހަމަކުރި ނަމަވެސް، ވައުދު ފުއްދި ކަމަށް ވާނެ. މޫސާއަކީ މުރޫއަތްތެރިކަން ފުރިހަމަ، ތެދުވެރި، އަދި ޞާލިޙު މީހެއް. ފުރަން އުޅޭ ވާހަކަ އޭނާ ކޮއްކޮޔާ ދެއްކީ ކިހިނެއް؟ މޫސާ ބުނި މަންމަޔާ ބޭބެޔާ ދައްތަ ދެކޭ ހިތްވޭ. ފިރުޢައުނުގެ ކިބައިން ސަލާމަތްކުރުމަށް އެމީހުން މިތަނަށް ގެންނާނެ ނަމަ ހާދަ ރަނގަޅޭ ބުނި. މޫސާ ބުނި މިސްރަކީ އަހަރުމެން ވަރަށް ލޯބިވާ ތަނެއް. އެތާނގާ ތިމާގެ މީހުންނާ ވާގިވެރިން އެބަތިބި. މޫސާ ފުރަން އުޅޭކަން އަހަރެމެންގެ ބައްޕައަށް އެނގިވަޑައިގަންނަވާތަ؟ އާ، އެ ވާހަކަ ބައްޕަޔަށް ދެންނެވި އަޑު އެހިން. މޫސާޔަށް ވިދާޅުވި އެއްވެސް ކުށެއް ނެތްކަމަށް. މޫސާ އަހުލުންނާއެކު ފުރަން ވިދާޅުވި ﷲގެ ބަރަކާތްތެރިކަން މަތީ. މޫސާ ދެންނެވި، ދަތުރަށް ފުރާނީ ޝުޢައިބުގެ އަރިހަށް އައިއްސުރެން އަޅުކަން ކުރަމުން އައި ގޮތަށް އަޅުކަން ފުރިހަމަ ކުރުމަށްފަހު. މާތްކަލާކޮ، ޞަފޫރާ އިނީ ބަލިވެ ވިހަން ކައިރިވެފަ. މިސްރަށް ނުދެވެނީސް ދަތުރުމަތީގަ ބަނޑުގަ ރިއްސަން ފަށާފާނެ. އޭނާއަށް ޚިދުމަތްކޮށްދޭނެ އަޅު އަންހެނުން ގަނެފިން. ޝުޢައިބު މޫސާއަށް 1000 ބަކަރި ދެއްވާފައިވޭ. އަދި ބަކަރި ހުއިހައްޕާ އަޅުންތަކެއް ގަނެދެއްވި ދަތުރުމަތީގަ ބަކަރިތައް ބަލަހައްޓަން. އަހަރެންގެ ފިރިމީހާ އުމައިސް ޞަފޫރާއާ ކީމާ އުފުލުމަށްޓަކާ މޫސާއަށް 10 ޖަމަލު ދޭނެ. މަދިޔަނުން ނުކުމެގެން ދަތުރު ފެށީ މިސްރަށްދާ ވަރަށް ގިނަ ގާފިލާތަކަކާއެކު. އެކަމަކު މިހާރު އަޅުގަނޑުމެންގެ ގާފިލާ މަޑުމަޑުން އެ ގާފިލާތަކާ ދުރުވެ، މި ބޮޑު ސަހަރާގައި އެކަހެރިވެއްޖެ. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ގާފިލާއަށް މަގު އޮޅުނީތޯ؟ ބިރު ނުގަނޭ ވަލީދާ. ކަލޭގެ ސާހިބު މޫސާއަކީ ސައިނާގެ މަގުތައް ރަނގަޅަށް ދަންނަ މީހެއް. ރޭވިއްޖެނަމަ އޭނާ ދަތުރުކުރާނީ ތަރިތަކަށް ބަލައިގެން. ސާހިބާ، މިހާރު ހާލުކޮޅު ކިހިނެއްތޯ؟ ބޭނުމީ އަލިފާންކޮޅެއް. މޫސާ ވަރުބަލިވެއްޖެ. މި ދެ ގާގަނޑުން އަލިފާން އެޅޭތޯ ވަރަށް މަސައްކަތްކޮށްފި. އަޅުގަނޑުމެންގެ ސަވާރީގަ ހިކި ހޯލިތަކެއް ހުރި. އެއިން އަޅުގަނޑުމެންގެ ސާހިބު ގޮނޑިފޮއި އަޅުއްވައިގެން އަލިފާން އެޅުއްވި. އެ މަސައްކަތުގަ މޫސާ އުޅެ އުޅެ ވަރުބަލިވެއްޖެ. ވައިވެސް ވަރަށް ބާރު. ސާހިބާ، ބަކަރު ހުއިހައްޕާ ކުއްޖަކު ބުނާގޮތުގައި އޭނާ ސާހިބާ ވިދާޅުވެގެން ވާދީގެ ތިރި ހިސާބަކަށް ދިޔުމުން ވެސް އަލިފާންކޮޅެއް ނުލިބުން. އޭނަ ފޮނުވާލާ. މޫސާ އެކަން ކުރަން ހިނގައްޖެ. ވަޑައިގަތީ ކޮންތާކަށްތޯ؟ މިއޮއް އަނދިރި ރޭގަނޑުގަ؟ އަދި މި ބޮޑު ނާމާން ސަހަރާގަ؟ ހަދާނެ ގޮތެއް ނޭނގުމުން މޫސާ ފޭލިގެއިން ނުކުތް. ދެން އުފަލުން ބުނި، މިތާ ތިބޭ. އަހަންނަށް އަލިފާނެއް އެބަ ފެނޭ. ކޮންތާކުންތޯ އެހިން. މޫސާ ބުނި ތޫރު ފަރުބަދަ ކައިރިން އަލިފާނެއް އެބަ ފެނޭ. އަހަރެން ބުނި މޫސާ ނުގޮސް އަޅަކު ފޮނުވާ. މޫސާ ބުނި އަހަރެން ކަންތައް ކުރާ ހިތްވަނީ އަމިއްލަޔަށް. ދެން ބުނިން އަހަރެން އެކަނިކޮށްނުލާ. އަހަރެން މިހާރު ވިހަން ކައިރިވެއްޖެ. އަހަރެން އޭނާ ހިފެހެއްޓި. ދެން ފޮނުވީ ބަކަރި ހުއިހައްޕާ މީހުން. ކޮންމެ މީހަކުވެސް އައިސްފަ ބުނަނީ އެތަނުން އެއްޗެއް ނުފެނުނޭ. އެންމެ ފަހު މީހާ އައިސް މިހެން ބުނުމުން މޫސާ އަހަރެންގެ އަތް ފޮޅުވާލުމަށްފަހު ބުނި، އަހަރެންގެ ލޯ ދޮގެއް ނުހަދާނެ. އަހަރެން ބުނިން ކަލޭގެ ނޯކަރުންނަކަށް އެއްޗެއް ނުފެނުނު. މޫސާ ބުނި އަހަންނަށް ވަރަށް ބޮޑު އަލިފާންގަނޑެއް އެބަ ފެނޭ. އެތަނަށް ގޮސް ޚަބަރަކައިގެން އަންނާނަން. ނޫނީ އަލިފާން ރޯކޮށް ކައްކާ ހެދުމަށް އެތަނުން ހުޅުކޮޅެއް ހިފައިގެން އަންނާނަން. މިހެން ބުނެފާ މޫސާ އަނދިރީގެ ތެރެއަށް ގޮސް ގެއްލިއްޖެ. بسم الله الرحمن الرحيم. ފަހެ އެކަލޭގެފާނު އެ އަލިފާންގަނޑުގެ ކައިރިއަށް ވަޑައިގެން ހިނދު، ވާދީގެ ކަނާތްފަރާތުގައިވާ ބަރަކާތްތެރި ތަނަކުން ގަހެއްގެ ތެރެއިން އެކަލޭގެފާނަށް ނިދާ އިއްވެވުނެވެ. އޭ މޫސާގެފާނެވެ! ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެއީ ޢާލަމްތަކުގެ ވެރި ﷲ އެވެ. އަދި ކަލޭގެފާނުގެ އަސާކޮޅު އެއްލަވާށެވެ. ފަހެ އެ އަސާކޮޅު ހަރުފައެއްފަދައިން ހެލިފެލިވާތީ އެކަލޭގެފާނު ދެކިވަޑައިގެން ހިނދު ބިރުފުޅުން ފުރަގަސްދެއްވާ ވަޑައިގަތެވެ. އަދި ފަސް އެނބުރި ބައްލަވައެއް ނުލައްވައެވެ. ވަޙީ އިއްވެވުނެވެ. އޭ މޫސާގެފާނެވެ! ކުރިމަތިލައްވާ ވަޑައިގަންނަވާށެވެ. އަދި ބިރުފުޅު ނުގަންނާށެވެ. ހަމަ ކަށަވަރުން ކަލޭގެފާނު ވަނީ އަމާންކަން ލިބިގެންވާ މީހުންގެ ތެރެއިންނެވެ. މަންމާ، އަޅުގަނޑުމެންގެ ބައްޕަ ޔަޢުޤޫބްގެ ލާވީ މޫސައާ ސުވާލުތަކެއް ކުރަނީ ކީއްވެތަ؟ އެމީހުންނަށް ހަލާކު ހުރި، އެމީހުންނަށް ހަލާކު ހުރި. އެކަމަކު އަޅުގަނޑުމެން ބޭނުންވަނީ ކަލޭގެފާނުގެ ދޫފުޅުން ވިދާޅުވެ ދެއްވަން މޫސާ. އަހަރުމެންގެ ބައްޕަ ލާވީ ބުން ޔަޢުޤޫބް. އަހަރުމެން ބައްޕަ ލާވީ ބުން ޔަޢުޤޫބް. މޫސާއާ މާގިނަ ސުވާލުތައް ނުކޮށްބަލަ. އޭނަ ހުރިހާ ވާހަކައެއް އަހަރުމެންނަށް ވިދާޅުވެ ދެއްވައިފި. އަހަރުމެންނަށް އިވުނު ވާހަކަތައް ކަލޭމެންނަށް ކިޔާދޭނަން. އައިސްބަލަ މަރިޔަމް. އައިސްބަލަ ސޮފޫރާ. މަންމާ، މީސްތަކުންނަށް އެވާހަކަ ކިޔާދިނުމުގެ ބުރަ އުފުލަން ސޮފޫރާއަށް ނުޖައްސާ. މިހުރީ ބޮޑުބޭބެގެ ދަރި މީޝާއީލް. އޭނާއަކީ ކަންފަތް ތޫނު، ދޫ ފަސޭހަ، ވާހަކަ ދައްކަން ދަންނަ މީހެއް. ކަލޭގެ ރައުޔު ވަރަށް ރަނގަޅު މަރިޔަމް. ހިނގާބަލަ މީޝާއީލް. މޫސާއާ ކަލާނގެއާ ދެމެދުގަ ހިނގި ކަންތައްތަކުގެ ވާހަކަ ކިޔާދޭން. މޫސާގެފާނު އަހުލުވެރިންނާއެކު ދަތުރު ފެއްޓެވި. ޠޫރު ފަރުބަދައިގެ ކަނާތް ފަރާތާ ހަމަޔަށް ވަޑައިގެންނެވުނީ ގަދަޔަށް ވައިޖެހޭ ފިނިގަދަ އަނދިރި ރެއެއްގަ. މޫސާގެފާނު ބައްލަވާލެއްވި ހިނދު، ޠޫރު ފަރުބަދައިގެ އެއްފަރާތުން އަލިފާނެއް ފެނިވަޑައިގެންނެވި. އެކަލޭގެފާނު އެންމެން ތިބުމަށް ވިދާޅުވި، އެ އަލިފާނުން ހުޅުކޮޅެއް ގެނެސްދެވޭތޯ ބައްލަވާނަން. ފަހަރެއްގަ އެތަނުން ރަނގަޅު މަގެއް އެނގިވަޑައިގެންފާނެ. މިހެން ވިދާޅުވެފަ، އެތަނަށް ވަޑައިގެންނެވި ހިނދު އިވިވަޑައިގެންނެވީ، އަލިފާން ހުރި ތަނުގަ ވޮޑިގެންވާ ފަރާތާ ވަށައިގެންވާ ބަޔަކަށް ބަރަކާތް ހުށި. ޢާލަމްތަކުގެ ރަސްކަލާނގެ އުނިސިފަތަކުން ހުސްތުރިވެވޮޑިގެންވޭ. މޫސާގެފާނުގެ ހިތްޕުޅަށް ބިރުފުޅުވެ، އެހިނދު ދެވަނަ ފަހަރަށް ނިދާ އިވިވަޑައިގެންނެވި. އޭ މޫސާ! ފައިވާންކޮޅު ބާލުއްވަވާ، ކަލޭގެފާނު ތި ހުންނެވީ މުޤައްދަސް ޠުވާ ވާދީގަ. ކަލޭގެފާނު ރަސޫލާ ކަމުގަ އިޚްތިޔާރު ކުރައްވައިފިން. ވަޙީ ބަސްފުޅުތައް އައްސަވާ. މޫސާގެފާނު އަމުރުފުޅަށް ކެމެވަޑައިގެންނެވި. ގުދުވެވަޑައިގެން ފައިވާން ޖޯޑުކޮޅު ބޭލުއްވެވިއިރު، އެކަލޭގެފާނުގެ މުޅި ހަށިކޮޅު ތުރުތުރުއަޅާ. އެހިނދު އަރަހުރި މުނާދީ ވަޙީކުރެއްވި. ތިމަން ރަސްކަލާނގެއީ ﷲ. ތިމަން ރަސްކަލާނގެ ނޫން ކަލަކު ނުވޭ، ތިމަން ރަސްކަލާނގެއަށް އަޅުކަން ކުރައްވާ. ތިމަން ރަސްކަލާނގެ ހަނދުމަފުޅު ކުރެއްވުމަށްޓަކާ ނަމާދު ކުރައްވާ. ހަމަކަށަވަރުން ޤިޔާމަތް ދުވަހަކީ އަންނާނެ ދުވަހެއް، އެ ދުވަސް ތިމަން ރަސްކަލާނގެ ވަންހަނާ ކުރެއްވިން. އެ ދުވަހު ކޮންމެ ނަފްސަކަށްވެސް އެ ނަފްސެއް ކުޅަ ކަމެއްގެ ޖަޒާ ލިބޭނެ. ކިހިނެއްތޯ އެނގިވަޑައިގެންނެވީ މޫސާ، ކަލޭގެފާނަށް މުޚާޠިބު ކުރެއްވި ފަރާތް އެއީ ﷲ ކަން؟ ކަލޭމެންގެ ކުރިން އަހަރެން ތިޔަ ސުވާލު އޭނާއާ ކުރިން. އޭނާ ބުނި. އެ ނިދާ އިވުމުން އެއަށް އިޖާބަ ދިނުން ނޫން އެހެން ބާރެއް ތިމަންނާޔަކަށް ލިބިގެނެއް ނުވޭ. އެ ބަސްފުޅު އިވިވަޑައިގަތީ ކިހިނެއްތޯ މޫސާ؟ އަޅުގަނޑުމެންނަށް ވާހަކަތައް އިވޭ ގޮތަށް އިވިވަޑައިގަތީ ހަމަ ކަންފަތްޕުޅުންތޯ؟ މޫސާ އަހަންނަށް ބުނި. އަހަރެންގެ ވެރި ރަސްކަލާނގެ ވަޙީ ބަސްފުޅުތައް އިވުނީ މުޅި ހަށިގަނޑު ހުރިހާ ފަރާތަކުން. އަކުރުތަކެއް، ޖުމްލަތަކެއް އަދި އަޑުތަކެއް ވެސް ނެތި. ޢިބާރާތްތަކާ ރާގުތަކެއް ވެސް ނެތި. ޚަލްޤު ކުރައްވާފައިވާ އެއްޗެއް އަޑު އިވޭ ގޮތަކަށް ވެސް ނޫން. އެކަމަކު އެ ނިދާ އިވުމުން އަހަރެންނަށް ހައިބަތު ލިބުނު. އެ ވަޙީ އެހުމަށްޓަކާ، އެ ބަލައިގަތުމަށްޓަކާ. އެ ބަސްފުޅުތައް އިވުމުން އެއީ މާތް ﷲ ގެ ވަޙީކަން ކަށަވަރުވި. ދެން އަލިފާނާ ގަހާ ބަރަކާތްތެރި ތަނާ ޠޫރު ފަރުބަދައީ ކޮން އެއްޗިއްސެއްތޯ؟ މޫސާ ބުނި، އެއީ އަހަރެންނަށް ހުރެވުނު ތަން. އަހަންނަކީ އެކަލާނގެ އަޅެއް. އަހަންނާ ކުރިމަތިވި ވަގުތު ވަނީ ކަނޑައެޅިފަ. އެއީ ކަރާމާތުގެ ވަގުތު. ރިސާލަތު ލިބިގަތުމުގެ ވަގުތު. ﷲ އިޚްތިޔާރު ކުރައްވާ މީހުންނާ ތަން، އެއީ އެކަލާނގެ އިރާދަފުޅު. ވާހަކަ ފުރިހަމަކޮށްދީފާނުތަ މީޝާއީލް؟ މޫސާގެފާނު ފައިވާން ޖޯޑުކޮޅު ބޭލުއްވެވި. އެކަމަކު ހިތްޕުޅަށް ވަދެފާވާ ބިރު ފިލާގެން ނުދޭ. އެހިނދު ރަޙްމާންވަންތަ ރަޙީމްވަންތަ ރަސްކަލާނގެ ވަޙީ ކުރެއްވި. ކަލޭގެފާނުގެ ކަނާތްޕުޅުގާ ތިއޮތީ ކޯޗެއްތަ މޫސާ؟ މޫސާގެފާނު އެކަލޭގެފާނުގެ އަސާކޮޅަށް ބައްލަވާފާ، ހެޔޮ ޙާލުކޮޅުގާ ހުންނަވާ އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއަށް އިޖާބަ ދެއްވަމުން ވިދާޅުވި، އެއީ ތިމަންކަލޭގެފާނުގެ އަސާ. ހިންގަވާއިރު އޭގެ ބާރު ހޯއްދަވަން. އަދި ތިމަންކަލޭގެފާނުގެ ބަކަރިތައް އެއިން ފައްސަވަން. އަދި އިތުރަށް އެތައް އެތައް ކަމެއް އެއިން ކުރައްވަން. ވަޙީ ކުރެއްވި އެ އެއްލަވާލަބައްލަވާ މޫސާ. އެހިނދު އެ އެއްލެވި. އެހިނދު އޭތި ދިރޭ ހަރުފަޔަކަށްވި. ހަމަ އަސްލު ހަރުފަޔަކަށްތޯ؟ އެއީ ބޮޑު ހަރުފައެއް. އޭތި ޖިންނިއެއް ފަދައިން ޙަރަކާތް ކުރާތަން މޫސާގެފާނަށް ފެނިވަޑައިގަތުމުން ބިރުފުޅުން ފަހެއް ނުބައްލަވާ ދުވެވަޑައިގެން. އެހިނދު ﷲ ބަސް ވަޙީ ކުރެއްވި. މޫސާ ބިރުފުޅު ނުގަނޭ. ރަސޫލު ބޭކަލުންނަކީ އަމާންކަން ލިބިވަޑައިގެންވާ ބައެއް. ބިރުފުޅު ނުގެން ކުރިމަތިލައްވާ. ކަލޭގެފާނަށް އަމާންކަން ލިބިގެންވޭ. ﷲ ގެ ނިދާޔަށް ކިޔަމަންވެ ވަޑައިގަތުން ނޫން އެހެން ކަމެއް މޫސާޔަށް ލިބިވަޑައިގެން ނުވޭ. އެ ބިރުވެރި ހަރުފަޔަށް ބައްލަވާލެއްވި. އެހިނދު ﷲ ވަޙީ ކުރެއްވި. ބިރުފުޅު ނުގެން އޭގާ ހިއްޕަވާ. އޭތި އޭގެ ކުރީގެ ޙާލަތަށް ބަދަލު ކުރައްވާނަން. އެހިނދު އެ ހަރުފަޔަށް އަތްޕުޅު ދިއްކޮށްލެއްވި. އެހިނދު އޭތި ޢަޞާޔަކަށް ބަދަލުވި ކުރީގެ ސިފައެކޭ އެއްގޮތަށް. މާތް ﷲ އެހިނދު ވަޙީ ކުރެއްވި. ކަލޭގެފާނުގެ އަތްޕުޅު ހެދުންކޮޅު ތެރެއަށް ލައްވާފާ ނެރުއްވާއިރު، ބަލިމަޑުކަމެއް ނެތި އެ އަތްޕުޅު އޮންނާނީ ހުދުވެފާ މުޢުޖިޒާތެއްގެ ގޮތުގަ. ތިމަން ރަސްކަލާނގެ މަތިވެރި މުޢުޖިޒާތްތައް ކަލޭގެފާނަށް ދައްކަވަން. ފިރްޢައުނުގެ ގާތަށް ވަޑައިގަންނަވާ، އޭނާ ވަނީ ހައްދު ފަހަނައަޅާފަ. މިކުއްޖާ ރީތިކަމުގަ ވިޔަސް މީ ބީރު މަންމަން ކުއްޖެއް. އަހަރެންގެ ޚިދްމަތަށް އެންމެ ރަނގަޅީ މިކުއްޖާ. އޭ ޤާރޫން، ޒުވާން މޫސާގެ ޚަބަރަކީ ކޮބާތަ؟ އޭނާ މިސްރަށް އެނބުރި އައީތަ؟ މޫސަޔަކީ މިހާރު ޒުވާނެއް ނޫން. އެނބުރި އައިރު އައީ 40 އަހަރު ފުރިފައިވާ ފިރިހެނެއް ގޮތުގަ. އެހެންވީމަ އޭނަ ހަމަ އައީކަން ޔަގީން. އާދެ. އޭނަ ދިރިއުޅެނީ ބަނީ އިސްރާއީލް މީހުންގެ އަވަށުގަ. އެއީ ކަލޭ ބޮޑުބޭބެ ދަރިއެއްތަ އެމީހުން ބުނާ ގޮތަށް؟ އާދެ. އަޅުގަނޑު އައީ ޔަހޫޒާ ދަރިކޮޅުން. އޭނާ އައީ ލާވީ ދަރިކޮޅުން. ދެމީހުންނަކީ ވެސް ޔަޢުޤޫބްގެ ދަރިން. ޢިބްރީންގެ ދުނިޔެއަކީ އަހަރުމެންގެ ކުރިމަތީގަ ބަންދުވެފައިވާ ދުނިޔެއެއް. އަހަރުމެންގެ ޗާބުކުގެ ދަށުގަ އެމީހުން ބައިތިއްބުމުން އަހަރުމެންނަށް ފުދޭ. އެމީހުންގެ ހިތުގަ އެއްޗެއް މީހަކު ރޭކުން އަހަރުމެންނަކަށް ނޭނގެ. އެކަމަކު ކަލޭ ފިރްޢައުނުގެ ޚިދްމަތަށް ވަން ފަހުން އެމީހުންގެ ދުރު ޚަބަރުތައް އަހަރުމެންނަށް ގާތްކޮށްދީފި. އޭގެ ބައެއް މީހުން ވާހަކަޔާގެން ކަލޭ ގާތަށް އަންނަން ފަށައިފި. އެމީހުންގެ ސިއްރުތައް ޖާސޫސް ކުރާ މީހުން ގެނެސްދޭން ފަށައިފި. އެމީހުންގެ އަޚުންގެ ވާހަކަތައް، އެއްބަނޑު މީހުންނާ އެއްބަފާ މީހުންގެ ވާހަކަތައް ހިފައިގެން ކަލޭ ގާތަށް އެ އަންނަނީ ކަލޭގެ ރުހުމާ އިނާމު ހޯދުމަށްޓަކާ. ސާހިބާ، ތިޔައީ އަޅުގަނޑާ އެކަށީގެންވާ ވަރަށްވުރެން ބޮޑު ތަޢުރީފެއް. އަޅުގަނޑު އެދެނީ ކަލާނގެވަންތަ ރަސްގެފާނާ ހަމަޔަށް ތިޔަ ވާހަކަތައް އުފުއްލަވާ ދެއްވުން. ދެމީހުން ތެދުވެ އަޑުއަހާބަލަ.